హబ్బ గ్రంథము మూడవ అధ్యాయము ప్రవక్తయగు హబ్బ చేసిన ప్రార్థన వాద్యములతో పాడదగినది యహోవా నిన్ను గూడ్చిన వార్త విని నేను భయపడుచున్నాను యహోవా సంవత్సరములు జరుగుచుండగా నీ కార్యము నూతనపరచుము సంవత్సరములు జరుగుచుండగా దానిని తెలియజేయుము కోపించుచునే వాత్సల్యమును జ్ఞాపకమునకు తెచ్చుకొనుము దేవుడు తేమానులో నుండి బయలుదేరుచున్నాడు పరిశుద్ధ దేవుడు పారానులో నుండి వేయించేయించున్నాడు ఆయన మహిమ ఆకాశమండలమంతటను కనబడుచున్నది భూమి ఆయన ప్రభావముతో నిండి ఉన్నది సూర్యకాంతితో సమానమైన ప్రకాశము కనబడుచున్నది ఆయన హస్తముల నుండి కిరణములు బయలువెల్లుచున్నవి అచ్చట ఆయన బలము దాగి ఉన్నది ఆయనకు ముందుగా తెగులో నడుచుచున్నవి ఆయన పాదముల వెంట అగ్ని మెరుపులు వచ్చుచున్నవి ఆయన నిలవబడగా భూమి కంపించును ఆయన చూడగా జనులందరూ ఇటు అటు తొలుగుదురు ఆదికాల పర్వతములు బద్దలైపోవును పురాతన గిరులు అనుగును పూర్వకాలము మొదలుకొని ఆయన ఇలాగు జరిగించువాడు కూషీల ఢేరాలలో ఉపద్రవము కలుగగా నేను చూచితిని దేశస్థుల ఢేరాల తెరలు గజగజ వనకెను యహోవా నదుల మీద నీకు కోపము కలిగినందుననా నదుల మీద నీకు ఉగ్రత కలిగినందుననా సముద్రము మీద నీకు ఉగ్రత కలిగినందుననా నీ గుర్రములను కట్టుకొని రక్షణార్థమైన రథముల మీద ఎక్కి వచ్చుచున్నావు విల్లు వరలో నుండి తీయబడి ఉన్నది నీ వాక్కు తోడని ప్రమాణము చేసి నీ బాణములను సిద్ధపరిచి ఉన్నావు భూమిని బద్దలు చేసి నదులను కలుగజేయుచున్నావు నిన్ను చూచి పర్వతములు కంపించును జలములు ప్రవాహములుగా పారును సముద్రాఘాధము ఘోషించుచు తన చేతులు పైకెత్తును నీ ఈటెలు తలతలలాడగా సంచరించు నీ బాణముల కాంతికి భయపడి సూర్య చంద్రులు తమ నివాసములలో ఆగిపోవుదురు బహు కలిగి నీవు భూమి మీద సంచరించుచున్నావు మహోగ్రుడవై జనములను అణగద్రొక్కుచున్నావు నీ జనులను రక్షించుటకు నీవు బయలుదేరుచున్నావు నీవు నియమించిన అభిష్యక్తున్నే రక్షించుటకు బయలుదేరుచున్నావు దుష్టుల కుటుంబీకులలో ప్రధానుడొకడు ఉండకుండా వారి తలను మెడను ఖండించి వారిని నిర్మూలము చేయుచున్నావు బీదలను రహస్యముగా మృంగివేయవలనని ఉప్పొంగుచు నన్ను పొడిచేయుటకై తుఫాను వలె వచ్చి యోధుల తలలలో రాజు యొక్క ఈటెలను నాటుచున్నావు నీవు సముద్రమును త్రొక్కుచు సంచరించుచూనున్నావు నీ గుర్రములు మహాసముద్ర జలరాశులను త్రొక్కును నేను వినగా జనుల మీదికి వచ్చువారు సమీపించు వరకు నేను ఊరకుని శ్రమదినము కొరకు కనిపెట్టవలసి ఉన్నది నా అంతరంగము కలవరపడుచున్నది ఆ శబ్దమునకు నా పెదవులు కదలుచున్నవి నా ఎముకలు కుళ్ళిపోవచ్చున్నవి నా కాళ్ళు వణుకుచున్నవి అంజూరపు చెట్లు పూయకుండినను ద్రాక్ష చెట్లు ఫలింపకపోయినను ఒలీవ చెట్లు కాపు లేక ఉండినను చేనిలోని పైరు పంటకు రాకపోయినను గొర్రెలు దొడ్డిలో లేకపోయినను సాలలో పశువులు లేకపోయినను నేను యహోవాయందు ఆనందించేదను నా రక్షణ కర్త అయిన నా దేవుని ఎందు నేను సంతోషించేదను ప్రభువగు యహోవాయే నాకు బలము ఆయన నా కాళ్లను లేడి కాళ్ళ వలె చేయును ఉన్నత స్థలముల మీద ఆయన నన్ను నడవజేయును